welcome to Venky Mama's promotional tour. Thank you. I am a free host. Thank you. Not a paid one. మీరు మాకు ఇంత టైట్ గ్యాప్ ఇచ్చి ప్రమోషన్ చేయమంటే చాలా కష్టమైపోతుంది జనాల దగ్గరికి వెళ్ళడానికి. దిస్ ఇస్ మై ఫ్యామిలీ దట్ ఐ హావెంట్ వర్క్డ్ విత్ అండ్ దే హావెంట్ హైర్డ్ మీ టు వర్క్ విత్ దెమ్ ఈదర్. సో యూ టెల్ మీ హౌ ఇస్ ఇట్ వర్కింగ్ విత్ ఈచ్ వన్ ఇండివిజువల్? ఫస్ట్ విత్ చైతన్య, బికాస్ ఇట్ విల్ బీ సింపుల్, ఇట్ విల్ బీ ఫన్, ఇట్ విల్ బీ ఈజీ. బాబు తర్వాత నీకు కూడా వస్తుంది, ప్రాక్టీస్ చేసుకోండి. Jay, actually, I've obviously known him before we started the film. Actually, Manam, we first worked on day one. But appudu kuda he was never a person who would talk much. Ippudu maatladu? Yeah. No, he talks once he opens up. That okay. One day was not enough. So that day I was like, okay, working with him, he was very silent boy, doesn't talk much at all. And okay, fine, he worked and everything. I think it was amazing working with him. And then on day one, he's a good co-star or? He's an amazing co-star. That's a problem. He's too good. You are a bad co-star. I thought he was a very good, like he's a good boy. But after working with him, like he's a very good boy. I don't know if that's really good. You know, he's very good. Panjisandar is a very good boy. You know, when you meet people like that, you see that they come from a background where, you know, they've been raised like that, like very gentlemanly and very well behaved. And yeah, like very nice. but he is, you know, and I think he hit it off on day one itself. And then Venkatesh sir. Yes. Venkatesh sir, I've said it before in interviews and all, but I am a fan of him as a person first. Like obviously Andriki tells you that, you know, his comic timing or the film, the kind of films that he's done, he's Victory Venkatesh, and you know, he's a superstar and everything. But beyond that, he's a very down to earth person. Like to work with him, he brings an aura on set, like, you know, but when you talk to him, he's extremely down to earth. And some very meaningful conversations I had with sir, and chala nechukunanu sir tho, actually, honestly, throughout the process of the film, I'd always sit in one corner with Venky sir and be like, sir, tell me what's happening, you know, give me your wisdom that you have over all these years about films or about anything else. So, and there were times when Jay would be like in a corner and I would be like, Jay, just come and join the conversation. Why are you like always quiet sitting in the corner? Yeah, you literally have to push him to come and sit next to us and, you know, talk. But it was an amazing feeling to be able to work with both of them together. Now coming to Suresh sir, he's more sure. Like this principal, you know, in a school. School principal. Yeah, it's like he has that aura, like, you know, he has that aura that... And you automatically, you know, feel like you want to respect him and you want to listen to him because there's no choice. There's no choice. So he has that principal lagaoka, you know, feeling. Nana, you like that image? I don't know much. Principal image. I think it's amazing. Bobby, ippudu meeru Suresh Babu to start. Opposite. Yeah. సో ఫస్ట్ ఇన్ఫ్యాక్ట్ నేను ప్రాజెక్ట్లోకి వచ్చే ముందు బయట నేను చాలా మంది సురేష్ బాబు గారనే ఎక్కువ ఇంకా పని చేయలేదు. సో అది ఉంది, ఉన్న తర్వాత నేను వెళ్ళి కట్ చెప్పాను, బాగుంది బాబీ సూపర్, మనం స్టార్ట్ చేద్దాం అన్న తర్వాత వివేక్ గారిని అడిగాను సార్, కథనంగానే ఆయన చాలా పాయింట్స్ అడుగుతున్నారు, డౌట్లు అడుగుతున్నారు, ఏమని లేదు కదా సార్, సార్ ఆయన బాగానే చేసింది సార్, ఇంకా మూవ్ అయిపోవచ్చు అన్నారు. ఆ తర్వాత 1 వీక్ తర్వాత ఓ రోజు బాబీ ఎప్పుడు కలవచ్చు మనం అన్నారు, కాఫీ తీస్తారు అనుకుని హ్యాపీగా వెళ్ళా. నవ్వుతూ ఫస్ట్ పాజిటివ్ థింగ్స్ అని చెప్పి అప్పుడు లిస్ట్ తీశారు మెల్లగా, ఇక్కడ దాకా బాగుంది, ఇక్కడ నుంచి ఏంటమ్మా అన్నారు. టంగ్ అని నాకు ఆ రియాక్షన్ గుర్తు, ఫిలిం లాగర్లో వెళ్ళదేదో గుర్తు వస్తుంది వాళ్ళు. సో అక్కడి నుంచి ఫస్ట్ నిజంగా చెప్పాలంటే ఇబ్బంది వేసేది, అంటే మనం 3 సినిమాలు చేసిన తర్వాత కూడా మళ్ళీ స్క్రిప్ట్లో క్వశ్చన్స్ అడుగుతున్నారు ఉంది కదా అని. బట్ నిజంగా ఫోకస్ చేస్తే ఆయన అడుగుతున్న దానికి లాజిక్, నేను నా టీమ్కి నా ఫ్రెండ్స్ అందరికీ అదే చెప్తాను. నేను ఎలా ఎడిక్ట్ అయిపోయానంటే మన నెక్స్ట్ సినిమా చేసేటప్పుడు కూడా 80% ఆయన ఎక్కడ ఉన్నా మనమే వెళ్ళి ఆయన పట్టుకోరు ఖర్చు చెప్పేసి వెళ్ళి అంత, అంటే లాజిక్ లేకుండా ఏది అడగరు, మనం కన్విన్స్ చేస్తే మళ్ళీ ఆ టాపిక్ మళ్ళీ అడగరు. సో అది జర్నీ. సో హెడ్ మాస్టర్ అనేది మేము పెట్టుకున్న బిరుదు అది, ఇంకా సెల్లో ఫిట్ చేసుకోలేదు కానీ, బట్ మా ఏడీ నేనే హెడ్ మాస్టర్ అంటే ఇప్పుడు వెళ్ళారు సార్ అంటే, వాళ్ళ మేనేజర్స్ దగ్గరే చల్లారు హెడ్ మాస్టర్ అంటే పైన ఉన్నారు సార్ అంటే. సో ఇది తర్వాత వెంకటేష్ గారి గురించి చెప్పాలంటే, ఇందాక ఎవరితో చెప్తా ఉన్నా, చిన్నప్పుడు వీసీఆర్లు విహెచ్ఎస్లు ఉండే, ఊరు మొత్తానికి కలిపి ఒక 2-3 ఉండేవి, 2-3 క్యాసెట్స్ ఉంటాయి ఒకటే సినిమా సంవత్సరం. ఎప్పుడు వెళ్ళినా
వెళ్ళిపోయింది ఆ క్యాసెట్ అనేవాళ్ళు. ఎందుకంటే ఆడవాళ్ళందరూ ముందుగానే బుక్ చేసి వాడు డైరీ పెట్టుకుని రాసుకుంటాడు. ఆయన ఫ్యామిలీ హీరో అవ్వటం వల్ల మొత్తం సినిమాలు మనం 1 వీక్ ముందు వెళ్ళి అడిగి 15 రూపాయలు మనం బ్లాక్లో అడ్వాన్స్ ఇస్తే వాడు హోల్డ్ చేస్తాడు. సో అలా చూసి వెంకటేష్ గారితో సినిమా అనగానే నిజంగా నాకు ఎక్కడ మనం ఒక పెద్ద అంటే వెంకటేష్ గారు లాంటి హీరోతో మనం ఎలా డీల్ చేస్తాం, ఎక్కడ 1% రాలేదు. ఎందుకంటే ఆయనకి ఎక్కడ కాంట్రవర్సీలు లేవు. సో వెళ్ళాను, కట్ చెప్పాను, జర్నీ స్టార్ట్ అయ్యింది. నాకు వినయ్ గారు, వినయ్ గారు ఒకసారి ఒక మాట చెప్పారు వెంకటేష్ గారితో చేస్తాను అనగానే, బాబీ వెంకటేష్ గారితో నేను చేస్తున్నప్పుడు మనం ఏ హీరోల దగ్గర నుంచి ఏం నేర్చుకున్నావు నాకు తెలియదు, కానీ ఫ్యామిలీ పట్ల మనం ఎంత టైం ఇవ్వాలి, ఎంత స్పేస్ ఇవ్వాలి అనేది నేను నేర్చుకున్నాను బాబు అని నాకు అప్పుడు అర్థం కల ఎప్పుడు చాలా రోజుల క్రితం చెప్పారు. వన్స్ జర్నీ స్టార్ట్ అయిన తర్వాత నాకు అర్థమైంది సినిమా అండ్ ఫ్యామిలీ ఈ రెండు తప్ప వేరేది ఏది ఆయన రానిరు. అలా ఎలా వాల్ కట్టుకున్నారో మనకు తెలియదు, కానీ ఆయన హ్యూమర్ అనేది అందరికి తెలిసిన విషయమే. వచ్చేటప్పుడు మాత్రం అసలు నార్మల్గా వస్తారు. ఇప్పుడు సీన్ ఎలా ఉంటుంది అనుకుంటే జస్ట్ కెమెరా ముందుకు వెళ్ళంగానే స్విచ్ ఎక్కడి నుంచి వస్తో తెలియదు, ఫటాఫట నవ్విచ్చేసి మళ్ళీ మామూలుగా వచ్చి కూర్చొని వేరే ఏ టాపిక్స్ లేకుండా ఆయన పని ఆయన చూసుకుంటూ ఉంటాడు. తర్వాత చే గురించి చెప్పాలంటే, హానెస్ట్గా చెప్పాలంటే నిజంగా ఒక హీరోతో పనిచేసినట్లేదు, ఒక బ్రదర్ ఒక తమ్ముడు లాంటి ఫీలింగ్. ఇద్దరి దగ్గర కామన్ పాయింట్ ఏంటంటే నేను ఐ మీన్ చెప్తున్నప్పుడు నాకే రియలైజ్ అవుతున్నాను, నెగిటివిటీ లేని ఒక పాజిటివ్ సోల్స్. చేని తక్కువ కలిసి ఉంటాను బిఫోర్ షూట్ అసలు. మీకు వాట్ ఈస్ యువర్ ఫస్ట్ మెమరీ ఆఫ్ చైతన్య ఇన్ రియల్? సి రియల్ రియల్ అంటే చైతు వాజ్ ఆల్వేస్ దట్ సాలిడ్ బబ్లీ ఈటింగ్ రోలీ పోలీ బటర్ చికెన్ తింటూ. అంటే చిన్నప్పటి నుంచే యూనో ఈ వాజ్ సో రౌండ్ సాలిడ్ సో క్యూట్ ఆఫ్ ద టైమ్ ఎవ్రీ ఆల్ ఆఫ్ అస్ వాజ్ జస్ట్ హగ్గింగ్ అండ్ హగ్గింగ్. ఇప్పుడేమన్నా వాడు సూపర్ స్లిమ్ సూపర్ ఫిట్, నోబడి బిలీవ్ దట్ యు కుడ్ గెట్ సో ఫిట్. యాక్చువల్లీ నోబడి బిలీవ్స్ దట్ యు ఆర్ ఫ్యాట్. నో నోబడి. అంటే అందరూ అప్పుడు బుగ్గలు గిల్లి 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 అప్పుడే వాడిని క్రష్ చేస్తాం అందరం. హి వాస్ ద క్యూటెస్ట్ కిడ్. యా దట్స్ ద క్యూటెస్ట్ కిడ్, నో డౌట్. అంటే నేను ఎప్పుడు అనుకోలేదు చైతు విల్ గెట్ ఇన్ టు ఫిల్మ్స్. ఐ థింక్ ఇట్స్ సర్ప్రైజింగ్ నన్ ఆఫ్ అస్ యాక్చువల్లీ వాంటెడ్ టు గెట్. ఎవరో సినిమాల్లో ఇది సైడ్ ఆఫ్ గ్రోయింగ్ అప్ రానానాయ్ ఆల్సో మనం ఎప్పుడు యాక్టింగ్ అనేది ఎప్పుడు డిస్కషన్ లేదు, నాకు కూడా అసలు లేదు. దట్స్ వై ఐ వెంట్ ఆఫ్ టు అమెరికా. వచ్చిన తర్వాత కూడా వద్దు అనుకున్నాం, బట్ అగైన్ ఎండెడ్ అప్ డూయింగ్ ఫిల్మ్స్. ఆల్ ఆఫ్ డూయింగ్ ఫిల్మ్స్ అండ్ ఆఫ్ కోర్స్ దిస్ ఫిల్మ్ యాజ్ యు నో ఈవెన్ ఐ ఆల్వేస్ వాంటెడ్ టు యాక్ట్ విత్ బోత్ యు గైస్ అండ్ everybody in the family wanted to do some, you know, we wanted to do a film and Tata was so, I mean, so keen that get some good stories. And finally story vachinappudu, you know, nothing like this story, a perfect story for me and Chaitu. Yeah. And the title itself is perfect. Ante Venki Mama when he says it, perfect. It sounds like for both. I only heard it from his voice. No, nobody can put the title. Put the title. Yavaru pettaledu kada. So it's fully the way he calls me, I mean, it just worked so well. Venki Mama anagane, you know, you feel so good about it. You so get on all on yeah. set when you saw him Chinan for the first step, ante ippudu it's another character, no, it's scene cheyali. What was your first reaction? Ante what was ante one it was ante chinnappudu chusanu kada suddenly ippudu intikochi casual kuchotam adu oka paddhati, you know, we having dinner together or chatting with when you guys are a little more relaxed there, that's different. But on the set it was a little, because I didn't know his body language, I don't know how he's going to do it, or and I had something else, maybe I have something else in mind, and I didn't know he'd feel nervous or, you know, koncham ala anpichindi. I could see him also observing entry ala, you know, that kind of little thing was there. And I go back in between shots, I'll be thinking ibude em anukuntunnadu vedu. Even I could see he also suddenly we gave a silent, already we don't talk. Yeah, asle idrom ekku maatadam, yeah, both of you are set lo undunte asle vere goal lo undu idrom generally gaane quiet guys. Suddenly sometimes akkada untaru akkada idrom ala untam idrom ala block pedthe entra vellu, then suddenly sometimes we get into some conversation, it's really nice. So it took a couple of days in the beginning like that, and then I think each one got into the characters, and then we knew we had to then act, we have to do it. Yeah, it gets like that. What is yours, first day you were acting with me, do you remember the first scene or? Yeah, absolutely. Ante
లక్కీగా సాంగ్ ప్లాన్ చేశారు, డైలాగ్స్ లేవు. ఐ థింక్ వి టోల్డ్ ఆల్సో, హి సెడ్ ఫస్ట్ డే ఈ సీన్లు గీన్లు వద్దు, సో క్యాజువల్ మాంటేజ్, సో యు ఆర్ ఇన్ ద థింగ్, యు నో, జస్ట్ లిటిల్ బాడీ లాంగ్వేజ్, కొంచెం బైక్ లో షార్ట్స్, యు నో, జస్ట్ వాకింగ్ అండ్ సేయింగ్ దే ఆర్ దట్ కైండ్, సో అట్లీస్ట్ దే ఈజ్డ్ యు ఇంటూ, దెన్ ఇన్ ద సీన్స్ దట్ బోత్ ఆఫ్ యు ఆల్ డిడ్, వాట్ డిడ్ యు ఆల్ ఎంజాయ్ ద మోస్ట్? And it, to me, it's only bits and pieces, the drinking thing, I had, really had fun watching it. But what is it that you all had that... No, the whole montage song was beautiful, well shot, we really had a good time. And then we did a nice mass, I mean, in that end of that song, one small mass steps. Mana panchalo, mana sankranti, panchalo esukoni. Nice. Yeah, one small bit by the lakeside. Chala baga chakkaga vachindi, everybody will enjoy it. And then... then what happened, even though our tracks a little, you know, it happened parallel, his love thing and thing. So, you know, those also went off very smoothly. Nice. But more than that, then we came to the emotional part, which we knew there was a lot of scope for, you know, good performances. And we were really looking forward for those scenes, yeah. Yeah. Because regular comedy, adoga vaidi, but to do emotional scenes, and I could see even Chaitanya fully geared up, he also, you know, there was a lot of scope because the scenes were well written, well, you know, so that way emotional scenes were well designed. Adi baga enjoy chesam. And then of course we were always looking forward for Chaitu in his the army get up. Yes, it that, came out really well. Looked really good. Kick ass in that. Looks really good. Yeah, very well designed, good locations, good action, and it it comes with a very important You know, next you're ready to do a full army film. Full, yeah. Manadhar gar salani cinema jaadu aa portion lo untagar do undi, would love to. So one is ikkada shooting with Venki mama, yeah, set meeda Suresh mama. Oh man, ante nu eppudain chusava Venki mama kopattu inna bittle bittle ga, it is so terrifying. బట్ అంటే ఆయన వచ్చి కామ్ యోగా సడన్ లైక్ దట్ హీల్ బి సడన్ కామ్ ఉంటారు, ఏదో మిల్లీ సెకండ్ లో అలా ఫ్లిప్ అవుతారు. ఫ్లిప్ అయినప్పుడు ఏం సురేష్ మామ ఆల్సో ఆయన్ని చూసా, ఆయన రెగ్యులర్ గా చూస్తూ ఉంటాడు, ఒక పాసింగ్ టొర్నాడో లాగా ఆయన వాయిస్ వస్తూ ఉంటుంది, వెళ్తూ ఉంటుంది. సో దిస్ ఇస్ సంథింగ్ నేను ఇంట్లో ఎప్పుడు ఎక్స్పీరియన్స్ చేయలేదు. సో ఫస్ట్ టైం నేను సెట్ లో ఎక్స్పీరియన్స్ చేసినప్పుడు వామ్మో ఈ సైడ్ కూడా ఉంది, చాలా భయంకరంగా ఉంది అని. సో ఇట్ వాజ్ బట్ You saw they get stuff mama. Done. You saw another Venki mama. Yeah, saw another Venki mama, another Suresh mama, but they get stuff done. Panjarukud. Time is not wasted. And I felt very happy. Because as actors, we want to, correct, you know, make the most of our time. Correct. Do our best. And oka mood lo unnapudu, we want to finish the shot and correct, go correct. On to the next. So that happens here. You know, they make sure morning 9 o'clock shot teestaru. So you know that everything is... 6 o'clock. అయిపోతుంది కరెక్ట్ గా, ఏదైతే వర్క్ అనుకున్నారో ఆ వర్క్ ఫినిష్ అవుతుంది. సో దట్ ఎఫిషియన్సీ ఇస్ అమేజింగ్ బికాస్ ఆఫ్ దట్ యాటిట్యూడ్, బికాస్ ఆఫ్ దట్ యాటిట్యూడ్. యా యా యా. బట్ దట్ డిసిప్లిన్ సమ్ టైమ్స్ ఫర్ యాక్టర్స్ ఆల్సో ఇస్ లైక్ టూ మచ్ ఓవర్ బేరింగ్. నాకు ఒకేసారి ఆ ఓవర్ బేరింగ్ ఇప్పుడు ఏంటంటే, నేనే రాజు షూటింగ్ అప్పుడు సెట్ లో ఎక్కువ చూసేవాళ్ళం కదా నేను నానా, బట్ ఉన్న హోటల్లో ఒకే ఫ్లోర్ లో ఉన్నాం. సో ఆయన నా పక్క రూమ్ లో ఉండేవారు, నాకు బయటికి వెళ్ళాలా లోపలికి వెళ్ళాలా, బయట ఉన్నారా లోపలి. సో ఇలాంటిది వెన్ అట్ హోమ్ దేర్స్ ఇనఫ్ ఆఫ్ స్పేస్, రైట్, ఇక్కడ సడన్ గా ఆ ప్లేస్ అన్నది చాలా క్లోజ్ అయిపోతుంది, యూఆర్ టూ మచ్ ఇన్ క్లోజ్ ప్రాక్సిమిటీ. అవును, నాకు అది బాగా ఇబ్బంది ఉండేది. నీకు గుర్తుంది సేమ్ భీమవరం షూటింగ్ వెళ్ళినప్పుడు వీఆర్ స్టేయింగ్ ఇన్ దిస్ హోటల్, అందరూ ఒకే హోటల్లో ఉన్నారు. సురేష్ మామకి అలవాటు ఉంది సాయంత్రం 6:30 సాయంత్రం రౌండ్స్ చేస్తున్నారు ప్రతి రూమ్లో, ఏం చేస్తున్నారు అని లిటిల్ క్యూరియాసిటీతో రౌండ్ చేస్తూ ఉంటారు. సో అప్పుడు ఐ వాజ్ లైక్ ఓకే అండ్ విల్ కమ్ ఆఫ్ ఇన్సైడ్, వాట్ విల్ నాట్ కెన్ కమ్ ఆఫ్ ఇన్సైడ్, గాట్ కరెక్ట్ అక్కడ ప్రైవసీ దెబ్బ ఉంటుంది. యా యా, బట్ ఇట్స్ ఓకే అండ్ వి కాంట్ సే ఎనీథింగ్ ఎల్స్ ఆబ్వియస్లీ. And he looked into costumes, he started a WhatsApp group. We are not used to the producer usually asking you, is the costume ready? Seeing pictures, neeka aa scene lo shirt koncham loose gundi tight chesko. Oh, he's on that WhatsApp group? Yeah, he's on that WhatsApp group. So it's like next level of dedication. OCD ya adi dedication a ento, but it's all for the good. Ekkado madhyalo border le all for the good, but all for the good. Yeah. So, now, first, if we do 100 things, in that we do 99 things right. Aa okka tappu okate kanipistundi. Aa 99 kanipichava kanipistaya kanipiyava ane oka chinna doubt ichindi maaku. First, akkada nunchi start cheddam. Ante, in life, successful gundalante,
ఆ తప్పులు కనపడి ఆ తప్పులు కరెక్ట్ చేస్తేనే బెటర్ అవుతాం. చిన్న మా నాన్నకి అలాగనే ఉండేది, రోజంతా పని చేస్తే ఆ ఒక్క పని చేయకపోతే అది ఒక్కటే రే అది చేయలేదు ఏంటో అడుగు, అన్నీ చేస్తే నీ చేయలేదు కదా అంటే. సో ఓన్లీ దెన్ అది ఇట్స్ అ గుడ్ స్కిల్ టు హ్యావ్. అది డిఎన్ఏ నుంచి వచ్చింది, డిఎన్ఏ నుంచి వచ్చింది. ఇట్స్ అ గుడ్ స్కిల్ టు హ్యావ్ టు ఫైండ్ అవుట్ వాట్స్ నాట్ గోయింగ్ రాంగ్, వాట్స్ గోయింగ్ రైట్ దాని గురించి బాగా చెప్తానే ఉంటే అది ఇట్స్ నాట్ ఇన్ ద డిఎన్ఏ టు కీప్ ఆన్ ప్రైజింగ్ పీపుల్. ఎక్సైట్మెంట్ అలాంటి మామూలు ఉంటాయి, బట్ ఇప్పుడు కొంచెం 30 ఇయర్స్ అయిపోయింది కదా, ఇప్పుడు కూడా మరి ట్రై చేస్తున్నాను. ట్రై చేస్తే చైతన్ ఇవి బాగా యాక్ట్ చేసావంటే అంటే దిష్టి వచ్చేస్తుందేమో అనే భయం. అంటే మళ్ళీ పెద్ద సీరియస్ తీసుకోరు. ఐ హ్యాడ్ దట్ ఫియర్ ఆల్వేస్ దట్ వి కీప్ ప్రేజింగ్ పీపుల్ దే వోంట్ వర్క్ వెల్. అంటే టిల్ రీసెంట్ టైమ్స్ ఇప్పుడు ఆల్ దీస్ బాగా చేసావంటే బాగా చేసాం కదా తర్వాత పని చేయడేమో అని భయం. సో ఏముంది మా అలవాటు అయిపోయింది ఇప్పుడు, అలాంటి కమెంట్స్తోనే అలవాటు అయిపోయింది, నేను గట్టిపడిపోయాను. సో ఈవెన్ ఇఫ్ ఐ వాంట్ సమ్ యునో గుడ్ కాంప్లిమెంట్స్ ఇట్స్ ఓకే ఫైన్, అదర్ ప్రొడ్యూసర్స్ ఆర్ దేర్ నాట్, బట్ దేర్ ఇస్ సమ్ ట్రూత్ ఇన్ దట్, దేర్ ఇస్ నో డౌట్ అబౌట్ ఇట్. ఇట్స్ బెటర్ టు లుక్ ఎట్ యువర్ యునో ఫాల్ట్స్ అండ్ యునో కీప్ ఆన్ థింగ్. సీ ఎర్లీ డేస్లో హిందీ సినిమాలు కూడా చేసేవాళ్ళం, అప్పుడు వాళ్ళు ఎవ్రీ షాట్కి ఫ్యాంటాస్టిక్ సూపర్ అవుట్ స్టాండింగ్ అనేవాళ్ళు. నాకేంటి ఊరికే ఫ్యాంటాస్టిక్ సూపర్ అవుట్ స్టాండింగ్ అంటున్నారు, రష్ చూస్తాం సూపర్ సురేష్ వాట్ అ మూవీ అది ఇది అంటారు. అంత గొప్పగా లేదండి, బాగానే ఉందండి, అది అంత పెద్ద లేదన్నా కూడా. బట్ నౌ ఐ రియలైజ్ అలా బతుకుతా ఉంటేనే ఇట్స్ గుడ్. బట్ ఇప్పుడు చాలా రోజులు అయిపోయింది, ఇప్పుడు టక్కన్ చేంజ్ అయిపోయి డైలీ సూపర్ బాబీ బాగా చేసావు వెంకటేష్ బాగా చేసావు అని చెప్పలేం కదా, బాగానే ఉంది ముందు కానీ కానీ పని కానీ. చిన్నంతోనే సినిమా అంటే నాతో పెద్దంత నాకు అంత ఎక్స్పీరియన్స్ లేదు మీతో. సో చిన్నంతో చేస్తున్నప్పుడు యుడ్ బి ఎక్స్ట్రీమ్లీ ఎక్స్ట్రీమ్లీ కేర్ఫుల్ అబౌట్ ద ఫిల్మ్ కానీ అది కథ నుంచి కానీ. ఇప్పుడు ఇద్దరు ఉన్నారు, సో ఇట్స్ లైక్ డబుల్ ప్రెషరా? వాజ్ దట్ ఇన్ ద బిగినింగ్ ఆఫ్ ద ఫిల్మ్, వాజ్ దట్ దేర్ ఫర్ యూ? అంటే ఇందాకే ఎవరికో చెప్తా ఉన్నాను, నాకు కూడా 35 ఇయర్స్ అయిపోయింది ఇండస్ట్రీకి వచ్చి, దట్ ఐ స్టార్ట్ నేను సినిమాలు తీయటం 1982 నుంచి ఇప్పుడు దాకా 35 ఇయర్స్, 37 ఇయర్స్ అయిపోయినాయి. బయట వాళ్ళు సరే వాళ్ళు బ్యాడ్గా తీశారు పర్వాలేదు, నేను వెంకటేష్తో బాగా తీయకపోతే ఏంటి? సో విత్ దట్ ఫియర్ ఇట్ సెల్ఫ్ ఐ యూస్ టు కీప్ లివింగ్. అంటే హిట్స్ ఫ్లాప్స్ అవుతాయి. నాకు ఒకసారి జావేద్ సాబ్ చెప్పారు, సురేష్ బాబు యువర్ బిగ్గెస్ట్ ప్రాబ్లమ్ ఇస్ యూ డోంట్ నో హౌ టు టేక్ ఫెయిలియర్ ఇన్ లైఫ్ బికాస్ యువర్ సో వరిడ్ అబౌట్ ద సక్సెస్ ఆఫ్ ద ఫిల్మ్ దట్ యువ్ నాట్ సీన్ ఫెయిలియర్. దట్స్ వై 95% ఆఫ్ మై ఫిల్మ్స్ హెవ్ డన్ గాడ్స్ గ్రేస్ బాగానే ఆడిని, లేకపోతే ముందే వదిలేస్తే ఇది పోతుందంటే ఇక దాన్ని త్రో అవుట్, దట్స్ ఆల్, డోంట్ ఈవెన్ గో ఫార్వర్డ్. ఆ భయంతో బతికేటప్పుడు వన్ ఆఫ్ ద రీజన్స్ అది కంటిన్యూడ్ ఫర్ అ లాంగ్ టైం. వెంకటేష్ స్టార్ అయ్యాడు, సూపర్ స్టార్ అయ్యారు, మళ్ళీ ఏమైనా సినిమాలు బాగా ఆడిపోతే నెక్స్ట్ సినిమా మనం బాగా ఆడించాలి ఒక భయం. దెన్ నీతో సినిమా తీకపోవటానికి కూడా కారణం అది. అంటే కెన్ ఐ మేక్ అ ఫిల్మ్ విచ్ విల్ రన్? వీడికి అసలు యాక్టింగ్ వచ్చా రాదా? వాళ్ళు తీసారు థ్యాంక్స్ రాజమౌళికి, వీళ్ళందరికి థ్యాంక్స్. సో దట్ ఫియర్ ఇస్ దేర్. నౌ ఐమ్ మేకింగ్ అ ఫిల్మ్ విత్ వెంకటేష్ అండ్ చైతన్య, ఫస్ట్ టైం విత్ చైతన్య. చైతన్యతో సోలో సినిమా ఇంకా తీలా, ఇప్పుడు ఇద్దరితో కలిపి తీస్తున్నాను. ఇప్పుడు ఇద్దరిది నార్మల్గా ఒక డబుల్ హీరో సినిమా తీస్తుంటే ఇద్దరికి ఈక్వల్గా ఉందా లేదా? ఒక నాకు మై సెకండ్ ఫిల్మ్ అంటే ఇన్ యాక్టివ్ శోభన్ బాబు కృష్ణతోటి ముందడుగు తీసాం, రిలేటివ్లీ వెల్ బ్యాలెన్స్డ్ ఫిల్మ్. కానీ ఆ రోజుల్లోనే దోద ఫిల్మ్ శోభన్ బాబు కృష్ణ ఫిల్మ్, శోభన్ బాబు పాట వచ్చినప్పుడు కృష్ణ ఫ్యాన్స్ వెళ్ళిపోవటం, కృష్ణ ఫ్యాన్స్ వచ్చినప్పుడు శోభన్ బాబు ఫ్యాన్స్ వెళ్ళిపోవటం, ఇలా చేస్తూ ఉంటారు. ఫ్యాన్ వార్స్ అప్పుడు బాగా ఎక్కువ, అక్కడ పాడేస్తారు, ఇక్కడ పాడేస్తారు, ఇక్కడ చింపేస్తారు, అక్కడ చింపేస్తారు. ఇండస్ట్రీ వాజ్ లైక్ దట్, బట్ దట్ వాజ్ నాట్ మై ఫియర్ బికాస్ ఎప్పుడు కథకే ఇంపార్టెన్స్. ఈ కథకి వీళ్ళిద్దరు కావాలి, ఈ సినిమా వీళ్ళిద్దరు కాకపోతే సినిమానే లేదు. సో ఇప్పుడు ఈ సినిమా బాగా ఆడాలి, బాగా ఆడిపోతే ఎక్కిరిస్తారేమో అనే భయం. దా భయం కన్నా నాట్ దట్ ఎనీథింగ్ ఎల్స్ ఇస్ దేర్. సో దట్ విల్ బి ద ఫియర్. అది పోగొట్టాలని ఉంటుంది కానీ పోవటంలా. నాకు ఈ సినిమా కథ ఫుల్గా తెలియదు, బిట్లు బిట్లు తెలుసు, కానీ ఒకటి మాత్రం అర్థమవుతుంది, ఏదో జ్యోతిష్యం, ఏదో సైన్స్, ఏదో సర్కిల్ ఉంది, లైఫ్ ఇస్ అ సర్కిల్ అలాంటిది ఏదో ఉంది. వాట్ జాతకం అనేది మీరు పర్సనల్గా ఎంతమంది నమ్ముతారు? ఆల్ ఆఫ్ యూ, దిస్ ఇస్ క్వశ్చన్ టు ఆల్ ఆఫ్ యూ. జాతకం, ఆస్ట్రాలజీ, జూడియాక్ సైన్స్, వాట్ ఎవర్ ఇట్ ఇస్, ఇన్
I respect it, but I don't really go by it. Like, I don't follow my life according to it. No, no, you. See, no. To me, Jatakam or Vastu, there are two things that you try to follow when things don't go well in your life. When something is going wrong, you think you've done everything right. Kani enduku ila jarugutundi? మన ఇల్లు ఏమైనా సరిగ్గా కట్టుకోలేదా అనే ఒక భయం, అక్కడ చిన్న పంచి దింపుతాం అది సక్సెస్ వస్తుంది ఇక అదే నిజం అని ఒక భయంతో మిగిలిపోతాం. దట్స్ వాట్ ఇన్ దిస్ ఫిల్మ్ ఇస్ ఆల్సో సంథింగ్ లైక్ దట్. వెదర్ జాతకం ఇస్ దేర్ ఆర్ నాట్ దేర్, ఐఎమ్ నాట్ స్మార్ట్ ఇనఫ్ టు టెల్ వెదర్ దట్స్ ట్రూ ఆర్ ఫాల్స్ అండ్ ఐ డోంట్ వాంట్ టు గెట్ ఇన్ టు ద డిస్కషన్. బట్ ద స్టోరీ దట్ బాబీ రోట్ ఆర్ వాట్ వీ వాంట్ టు టెల్ ఇస్, వాట్ ఎవర్ ఇట్ ఇస్, యూ లివ్ యువర్ లైఫ్ పాజిటివ్లీ, యూర్ లివ్ యువర్ లైఫ్, you have a proper will to do things, sooner or later you will get success is what we want to tell people in this film also, and that's what I also think is the reality. Nice. For everything there is a way that you put the questions and answers and you start sorting it out, whether it is your game, whether it is your problem, anything, then you'll sort of get into this thing. But these are like quick tricks, this week's trick, that week's trick. But finally, you go into the fundamentals and do something fundamentally right, you'll be right. So now tell me about the fun stuff in this movie. Ed Bobby, Chaitanya Chinnana Thagistu, I never convinced my love story Chinnana. In the same format, Thagistu, tapak tapak, in the flow, I'll tell you about it. Chepu, how was it shooting all of that with them? Yeah, fun is a very key role in this cinema. మోస్ట్లీ చైతన్య గారి అండ్ వెంకటేష్ గారి కాంబినేషన్లో సీన్స్ అన్నీ కూడా హిలేరియస్గా, ఎమోషన్ ఎంత బాగా వచ్చిందో ఫన్ కూడా అలానే వచ్చింది. మోర్ వీళ్ళిద్దరు ఎలా అయితే ఉందో అలానే వెంకటేష్ గారికి రాశికి మధ్య ఫన్ చూడాలి, పాయల్ అండ్ చైతూది ఫన్ చూడాలి, నెక్స్ట్ లెవెల్లో ఉంటాయి. ఫన్ విషయానికి వస్తే సెట్స్లో వెంకటేష్ గారి తర్వాత మా అందరి టైం చేస్తూ నెంబర్ ఆఫ్ వర్కింగ్ డేస్ పెరిగి బడ్జెట్ పెరగడానికి కారణం రాశి. సీరియస్గా ఎమోషన్ సీన్ జరుగుతుంటే కూడా చేయని నవ్వించి టైం మొత్తం తీసేసుకుంటే సార్, ఇప్పుడు దాకా చెప్పలేదు this is the reason for the delay for release. And why she starts, she can't stop. Yeah. Continuous. No, I'll stop now. So you're a prankster on set, are you the prankster on set? Because I know this one's not. Not really. Not really, no. అలా ప్రాంక్స్టర్స్ లేరు. ప్రాంక్స్టర్స్ లేరు. అంటే మీరు నింగ ప్రాంక్స్టర్స్ దగ్గర ఉంటారు. హెడ్మాస్టర్ పనిష్మెంట్ ఇస్తారు. హెడ్మాస్టర్ పనిష్మెంట్ ఇస్తారు. కంగారులు తిరుగుతూ ఉంటారు. Bobby, now you see, mana promo-lo you'll see a lot of different shades in this. And one of this big action tone entered with Chaitanya in that army background. Naakkada meer Kashmir-lo shoot chesaru, yeah, I knew all about a few things. So tell me about that. That looks like, naaku I got very excited when I saw that part of it. Yeah. Particular-ga episode entante stand-out-ga lakapothe, regular-ga lakapothe, మనం రెగ్యులర్ టీవీలో చూసే బీ గ్రేడ్ లాగా ఉంటే మాత్రం స్టాండ్ అవుట్ అవుతుంది అనేది మా అందరి ఫీలింగ్. సో జాగ్రత్తలు తీసుకొని లొకేషన్ దగ్గర నుంచి వెరీ వెరీ టఫ్ అంటే చైతుకు నిజంగా థ్యాంక్స్ చెప్పాలి. నేను చేయలేను, ఇక్కడ ఎక్కడైనా ప్లాన్ చేసుకుంటే చేసేవాను. ఈవెన్ సురేష్ గారు అంత లొకేషన్ అంటే కష్టమైన సెటప్ అనమాట. అరక్ ఐ మీన్ కాశ్మీర్ వెళ్ళి తెల్లవారుజామున చేయాలి, అది పర్టికులర్ లైట్ వస్తున్నప్పుడే చేయాలి. సో చాలా చాలా కష్టపడి చేసాం. దానికి రవివర్మ ఫైట్ మాస్టర్ బాగా హెల్ప్ అయ్యారు. డీటెయిలింగ్ చాలా బాగుంటుంది. చిన్న వాట్ ఈస్ యువర్ ఫస్ట్ థింగ్స్ వెన్ యూ హర్డ్ ద స్టోరీ? యూ హ్యావ్ అంటే నాకు తెలిసి ప్రతి సినిమాకి యూ హ్యావ్ వన్ హుక్ దట్ యుల్ రియలీ లైక్ అండ్ దట్స్ ద రీజన్ యూ సే యెస్ టు సంథింగ్. వాట్ వాస్ దట్ ఇన్ దిస్ ఫిల్మ్, ఈ సినిమాలో వాట్ సీ ద వెరీ థింగ్ దట్ యు ఆర్ ప్లేయింగ్ యు నో మామాలు అండ్ సీ ఇట్ స్టార్ట్స్ ఆఫ్ ఇన్ అ వండర్ఫుల్ ఫ్యాషన్. ఐ మీన్ వెరీ ఇమోషనల్ థింగ్ వెన్ ఐ టేక్ దిస్ స్మాల్ బాయ్ ఇన్ టు మై హ్యాండ్స్ ఇన్ టు మై ఫోల్డ్. ఐ మీన్ దేర్ ఇట్ సెల్ఫ్ యూ వాంట్ టేక్ కేర్ ఆఫ్ దిస్ అల్లుడు, అక్కడే ఇడిపోచ్చేస్తుంది. యూ వాంట్ టేక్ కేర్ ఆఫ్ హిమ్ and when there's nobody there for him, you know, that it's a very emotional feel. So that was the emotion that you know, that's it. I mean I'll do anything for this boy. I'm there for him. I'm going to take care of you. There's nobody I'm going to be there all your life, you know. Yes. That kind of thing. But when you feel like that and when you're so sure everything, but there are situations and conditions, the environment, sometimes it's not going to permit. There's going to be some danger, there's going to be so many other things which are going to happen. I mean, that, you know, difference, I mean, what's going to happen in life, that unsurety, you know, that's very, very, what do you say, when you see it on screen, when you hear it, or it's going to be very dramatic, it's going to be very tense,
it's going to be emotional because there's so much love in that, so much sacrifice in that. So any angle, commercial angles, you know, what you want in a relationship is there. So I knew it's going to be a sure shot, and both the characters are so well defined. Nice. So that, nice. So finally, Bobby, audience ki ippudu final ga cinema 13th vastundi. So Chinnana birthday, and so what is it that you want them to expect? Ante premam film lo Venkatesh garu oka chinna scene lo vacharu. అది ఎంత పాజిటివ్ రెస్పాన్స్ వచ్చింది ఆడియన్స్ని మనందరికీ తెలిసిన విషయమే. సో ఒక్క సీన్లోనే కొన్ని సెకండ్సే అంత ఎనర్జీ ఇచ్చినప్పుడు, 2.5 hours ఫిల్మ్లో జనం ఏదైతే ఫీల్ అవుతారో, వాళ్ళు ఎక్స్పెక్ట్ చేయాల్సిన ఫన్, వాళ్ళు ఎక్స్పెక్ట్ చేస్తున్న మాస్ ఎలిమెంట్స్, అలానే ఎమోషన్, సింపుల్గా చెప్పాలంటే ఒక ఇద్దరి మామ మేనల్లుడి మధ్య ఒక లవ్ స్టోరీలాగా ఉంటుంది. సో ఖచ్చితంగా వాళ్ళందరికీ అప్పుడు ఏదైతే హై ఫీల్ అయ్యారో దానికంటే రెట్టింపు హై ఫీల్ అవుతారు. వెళ్ళేటప్పుడు మేనమామకు సంబంధించిన ఫీలింగ్స్ని వాళ్ళు గుర్తు తెచ్చుకుంటూ వెళ్తారు, అలానే మేనల్లుడు సంబంధించిన మామయ్యలు కూడా మేనల్లుడు గురించి ఫీల్ అవుతారు, ఎమోషన్ క్యారీ అవుతారు అనేది ఖచ్చితంగా మా కాన్ఫిడెన్స్. సే, వాట్ డు యూ థింక్ పీపుల్ టేక్ బ్యాక్ ఫ్రమ్ దిస్ ఫిల్మ్? వాట్ యూ వాంట్ దెమ్ టు ఎక్స్పెక్ట్, వాట్ యూ వాంట్ దెమ్ టు టేక్ బ్యాక్? టేక్ బ్యాక్, ఐ థింక్ యు నో ఎక్స్పెక్టేషన్స్, ఆఫ్ కోర్స్ దేర్స్ హ్యూమర్ number one, there's beautiful emotions, and then there's this very interesting underlying layer of this horoscope and all that, which I think will be very new, will be very fresh, and also the whole military episode. So there are a lot of different phases in the film, which I think the audience will enjoy, and each phase organically, you know, flows into the other. So and expect, and then what else you say? I said no, expect and take back. Take back, of course, happy tears. Yeah, lot of happy tears. There'll be lot of happy tears. Definitely. Anand Bashpal. Definitely. Chala unta. Definitely. Nice. You'll feel good. Yeah. How Venkatesh for his sister's son, that he will do anything. How that Alludu will do anything for that Mamaya. How two lovers, how a boy and girl, how a he will, what they will do amongst themselves for what there is, how an army officer takes care of his soldiers and what they go through, how a Nazar, a father who's facing a lot of issues, how he suffers and how he can't tell out. So very real emotions, but overall put in a very commercially set up film. It's not that idedo thriller idedo idigadu, it's that full navarasalu unde cinema. So you'll come, you watch a good film. It's a nice, good film to watch and go by. And perfect for the holidays. And also, I think towards the end, you'll find something. Okay, they're all coming with one expectations. We are giving everything. But they'll be in for such a big surprise. And the climax is just going to shock them. It's going to take them by surprise. And that element is going to be a highlight in the film. And that's how the film finishes also. So that you should come and see. There's no doubt. It's going to be a highlight. Nice. Yeah. Okay, finally, to close this, this is what, in both of you, what is the number of films that you all have done together? I don't know. I forgot. Chala unti. Chala. Okay, I'm saying, Chinnana, do you still discover new things about Nana each time? Naaku office lo roju avutha untundi anduke. No, I think it's gone beyond that. Change is permanent, so it'll be changed. I don't know. Okay, so one thing, Chaitanya will get a very good name in this film. Yes. And I'm telling you, see, Venki has done a lot, he's good, that's enough. Chaitanya doing all this in one film, you'll be really... Yeah, it sounds like there's a big arc. There's a big arc for Chaitanya, and his role will come out very well. There's no doubt about it. Nice. And see, ippudu mamulu heroines pedda pani undadu. There will be a sequence when you see Rasi coming into a scene, you'll get a tear. Beautiful. Every time I see it, I'm getting a tear in the eye. Fantastic scene. So like that, everybody's got enough pieces to do. Nice. Like in the morning, I was mentioning about Prakash Raj also. It's about casting, that principal attitude that I have. I don't adhere to indiscipline, generally. But Bobby, I was sitting in Venki's room that day, he said, sir, meetho maatladal, amma, ippudu endi vachunadani, he came. సార్ ఏం లేదు సార్, నాకు ఇది చూసినా ప్రకాష్ రాజ్ గారే కనపడుతున్నారు సార్ ఆ రోల్లో. వీ నీడ్ హిమ్ ఫర్ ద మేజర్. ఇట్స్ నాట్ అ బిగ్ పార్ట్, ఇట్స్ అ స్మాల్ పార్ట్ బట్ అ వెరీ ఇంపార్టెంట్ పార్ట్. దెన్ ఐ సెడ్ బాబీ, ఇఫ్ యూ వాంట్ విల్ టేక్ హిమ్, బట్ దెన్ ప్రకాష్ రాజ్ గారు, వీ గాట్ హిమ్,
ఆయన వెన్ ఐ మెట్ హిమ్ ఇన్ కాశ్మీర్ ఇన్ హిస్ రూమ్ ద నెక్స్ట్ డే మార్నింగ్ వెన్ హీ కమ్స్ టు ద సెట్ ఇట్సెల్ఫ్ హీ నోస్ హౌ టు కన్వర్ట్ టు ఎనీ రోల్ ఇమీడియట్లీ అండ్ ఐ వాంట్ టు థ్యాంక్ ప్రకాష్ దట్ స్పెసిఫిక్లీ బికాస్ ఎర్లియర్ ఐ వాజ్ విత్ సమ్ అదర్ నోషన్స్ బట్ దిస్ ఇస్ సంథింగ్ needs to be told to everybody. He is top class. It's really good. So there you go. Wishing all of you all the very best and congratulations in advance and Chinana, happy birthday in advance. Oh, thank you so much. And I'll see you that same evening. Yeah. Thank you.